หลุดเพิ่นว่า แต่ว่าเพิ่นก็บ่ได้ให้ช่องอื่นมาโดนแล้วพี่น้อง เพิ่นเพิ่งจะมาใหม่ แต่มื้อคืนก็ไปออกทางอุบลพะนะพี่น้อง เลขเพิ่น 74 ไปทางอุบลซ้ำพี่น้อง ทางอุบลก็ถือว่าของเพิ่นก็บ่แม่นหลุดเลย ยังไปเข้าทางอุบลอยู่ เอา มื้อนี้วันที่ 5 พฤษภาคม 69 บ่ฮู้ว่าจะแม่นมื้อนี้บ่แม่น แต่ว่าพ่อได้เฮ็ดไว้แล้วนะคะ ในวันอังคารนี้นะคะ เอา นี่ค่ะพี่น้อง ตัวเลขแนวทางของพ่อก็เด้ เอา แคปหน้าจอไว้เด้อค่ะพี่น้อง ตำลาวนะคะ คันมันบ่ออกมื้อนี้ ก็ขอโทษขออภัยเด้อพี่น้องเอ้ย มื้ออื่นเอาใหม่ว่าซั่น พ่อว่ามื้อนี้เพิ่นได้เฮ็ดในวันนี้ไว้แล้ว แคปหน้าจอค่ะพี่น้อง หน้าจอไว้เด้อค่ะพี่น้อง ตำลาวนะคะ คันมันบ่ออกมื้อนี้ ก็ขอโทษขออภัยเด้อพี่น้องเอ้ย มื้ออื่นเอาใหม่ว่าซั่น พ่อว่ามื้อนี้เพิ่นได้เฮ็ดในวันนี้ไว้แล้ว แคปหน้าจอค่ะพี่น้อง เน้นๆ ก็สองหางนะคะพี่น้อง เน้นโตสายรูดสายวิ่งก็คือ 2 นะคะพี่น้อง หลัก 2 นะคะ เอาไปวิ่งเอาไปรูดได้ค่ะพี่น้อง เลขเพิ่น เพิ่นก็ตัดออก แต่ว่าเพิ่นว่าเลขทั้งหมดมีเก้าหาง เพิ่นตัดออกสามหาง คันบ่ตัดออกก็จะเข้าอยู่พะนะพี่น้อง มันก็เลยพลาดค่ะพี่น้อง เอา คลิปนี้ให้โชคให้หมาน ในวันอังคารที่ คันมันบ่ออกมื้อนี้ ก็ขอโทษขออภัยเด้อพี่น้องเอ้ย มื้ออื่นเอาใหม่ว่าซั่น พ่อว่ามื้อนี้เพิ่นได้เฮ็ดในวันนี้ไว้แล้ว แคปหน้าจอค่ะพี่น้อง เน้นๆ ก็สองหางนะคะพี่น้อง เน้นโตสายรูดสายวิ่งก็คือ 2 นะคะพี่น้อง หลัก 2 นะคะ เอาไปวิ่งเอาไปรูดได้ค่ะพี่น้อง เลขเพิ่น เพิ่นก็ตัดออก แต่ว่าเพิ่นว่าเลขทั้งหมดมีเก้าหาง เพิ่นตัดออกสามหาง คันบ่ตัดออกก็จะเข้าอยู่พะนะพี่น้อง มันก็เลยพลาด